感謝します。 영국의 토마스 암리라는 그 사람 영국 런던 시장에 출마한 적이 있습니다. ロンドンのトーマス・アンリーという人がロンドンの市長として出馬したことがあります。 기독교인입니다. クリスチャンであります。 이제 유세를 하는데 후보자들이 공동 유세하는 날짜가 잡혔어요. いろいろな候補者たちが共に集まってお話をする日にちが決まりました。 중요하죠. 이제 후보자들이 와서 자기들이 정책을 발표하는 겁니다. 自分たちの政策を人の前で発表する時間です。 그때가 발표하는 날 주일날이었어요. その発表する日が主日でした。 여러분은 어떻게 하겠습니까? 皆さんだったらどうしますか? 아니 선거 런던 시장에 당선해야지. 그리고 연설을 해야 되는데 그게 주일인데 여러분은 어떻게 하시겠어요? ロンドンの市長に当選されるために行って政策を発表する日が日曜日であるわけで 이 す。 토마스 암리는 안 갔어요. そうトーマス・アンリーという人はそこに行きませんでした。 주일날 교회 왔어요. 主日教会に行きました。 그리고 발표해야 되는데 이 후보자가 안 나왔으니까 왜 안 나왔냐 이제 이 시민들이 궁금할 거 아니에요. 発表する日なのになぜこの候補者は出てこなかったのかと多くの市民たちが疑問に思ったわけです。 하나님과 만나는 시간이기 때문에 교회를 가서 못 나왔다 그랬어요. その候補者は私は日曜日は神と出会う時間なので私は教会に行かなければいけないために来れなかったと説明しました。 런던 시장 생기고요. 투표율 최고로 많이 나왔어요. ロンドンの市長が選ばれる歴代の最高の投票率でその人が市長になりました。 사람들은 압니다. 人々は知っています。 저 사람 진짜구나. あの人は本物だということを知ってい 자기를 ます。 위해서 온 게 아니라 정말로 하나님과 약속 지키기 위해서 교회를 갔구나. 사람들이 알아요. 自分のために生きているのではなくて自分の信仰である神のために教会に行ったということを人々も分かっていま 여러분 す。 구원과 교제는 다릅니다. 皆さん救いと交わりとは違います。 여러분 예수 믿으면 구원받죠. 皆さんがイエスを信じれば救われます。 예수가 그리스도 지식으로 먼저 알고 믿으면 구원받습니다. イエスがキリストであるということを知識的に知って信じれば救われます。 그리고 어떻게 삽니까? 교제가 있어야 돼요. そしてから皆さんどのように生きていきますか? 하나님과 交わりが必要です。 소통하고 은혜 받고 말씀 듣는 교제가 있어야 돼요. 神との疎通、そして神の御言葉を聞いてそれを心に留める疎通が必要であります。 여러분 아이를 낳았습니다. 皆さんも子供を産んだと思います。 아이 낳아놓고 내가 너 엄마야, 내 아빠야, 너 내 아들이야 하고 그 애 놔둡니까? 子供を産んでからあなたの父が母が私だよと言ってからほっときますか? 아이가 배속에서부터 엄마와 교제합니다. 子供はお腹の中にいる時から自分の母親と交わりを持ちます。 태어나서도 교제해요. そして生まれてからも交わりを持ちます。 교육시키고 공부시키고 막 훈련시킵니다. いろいろな教育もさせたり、いろいろな訓練もさせたりするでしょう。 아이가 내버려두면 그 아이는요 부모가 있는데 고아처럼 어떻게 엉망으로 변할지 모릅니다. 放っておくと孤児のようになってどのように変わるかは誰も分かりません。 여러분 예수 믿고 구원받은 건 내가 잘해서 구원받은 게 아니라 그것도 구원도 하나님의 은혜죠. イエスを信じて救われたというのは私が上手だったからではなくその救いこそ神の恵みです。 이제는 하나님과 교제하는 겁니다. だとしたらこれからはその恵みを持って神と交わるわけ 말씀 です。 듣고 御言葉を聞き入れ 기도하고 祈りを通して 그분이 나에게 뭘 원하시는지 その方が私に何を願われているのか 그래야 성장이 되는 겁니다. そうしてこそ成長があるわけです。 그렇지 않으면요 교회만 나오면은요 교제가 없으면요 전부 다 내 생각입니다. そうでなく教会に来ていても神との交わりがなければ全ては自分の考えしかありません。 하나님이 능력의 하나님이 창조의 하나님이신데 神は能力を持った創造の神であるにもかかわらず 내가 구원받고 그분의 말씀을 안 듣고 그분의 뜻대로 살지 못하면요 전부 다 내가 주인이고 내 생각 내 체질대로 내 경험대로 살다가 예수 믿고 구원은 받고 천국은 가겠지요. 救われているのにもかかわらずに神の御言葉がなく自分の考えで生きていたらもちろん救われたから天国には行くでしょう。 저는 부탁하면 여러분 응답 받으세요. 皆さんにお願いしたいことは本当に皆さんは答えられてください。 예수 믿고 응답 받으시라니 イエス 말이에요. を信じて答えられる人になってください。 하나님의 응답을 받아야 기분 좋을 거 아니에요. 神からの答えがあってこそ皆さんも喜びがあると思います。 하나님께서 우리에게 응답을 주시는 건 정상적인 거거든요. 神が私たちに答えを与えるのは正常的なことで 기도 す。 응답 받은 건 정상이라고요. 祈りの答えを得るというのは正常であります。 우리가 응답을 받지 못하고 교회 나오면요 그만큼 갈등과 여러분의 어떤 방황 속에 빠져들 수 있어요. 答えなく皆さんが信仰生活を続けるとある意味皆さんがさまよってしまうかもしれません。 여러분 교회 다니는 사람 우울증 많습니다.
教会に通っている人の中でもうつが多い 제가 です。 시간 되면 다음 주 우울증에 대해서 한번 말씀을 준비해 볼까 생각 중인데 어떻게 될지는 잘 모르겠어요. 時間があるとき、うつに関しても少し御言葉を準備してみようかなと思ってます。 저는 교인들 중에 우울증 환자 많이 봤어요. 信徒の中にもうつの患者はたくさんいま 왜 す。 그랬습니까? なぜでしょうか。 우울증은요 흑암의 역사거든요. うつというのは暗闇の働きです。 우울증 환자는 내 생각이 답니다. うつの患者は自分の考えが全てです。 언젠가 우리 교인이 제 사무실에 우울증 환자를 하나 여자를 하나 데리고 왔어요. 以前ある方が私の部屋にうつの患者を連れてきました。 교인입니다. 教会に通っている人です。 전혀 말씀을 안 들어요. しかし全く御言葉は聞き入れません。 딱 자기 생각이 최고요. 自分の考えが最高です。 우울증 환자는 자기밖에 몰라요. うつ病の患者は自分しか知りません。 여러분 영적인 우울증 걸리면 안 됩니다. 皆さん霊的なうつ病にかかってはいけません。 우리는 피조물이에요. 私たちは被造物です。 하나님은 창조주예요. 神は創造の主です。 우리는 하나님의 말씀을 듣고 살도록 처음부터 그렇게 지음을 받았어요. 私たちは神の御言葉を聞いて生きるように最初からそのように創造されました。 말씀을 들어야 우리를 하나님의 말씀으로 창조하셨잖아요. 私たちを神は御言葉で創造された 자, からです。 여러분이 말씀으로 창조하셨어요, 하나님이. 神は皆さんを御言葉で創造され 그 まし 말은 우리는 말씀을 들으면서 sal아갈 수 있는 존재라고 た。という 말이에요. ことは私たちは神の御言葉を聞きながら生きていくという存在です。 말씀 속에는 생명이 있는 겁니다. 御言葉の中には神の命があります。 빛이 있으라. 光が 말씀 光があ 속에는 れ 생명이 있는 거예요. 御言葉の中には命がある。 세상 천지 만물을 하나님께서 말씀으로 창조하셨어요. 天地万物を御言葉で創造されました。 우리를 말씀으로 창조하셨어요. 私たちを御言葉で創造され 말씀 속에는 생명력이 있다 이 御 말이에요. 言葉の中には命があります 그 。 말씀이 들어가야만이 사는 겁니다. なのでその命が入ってきてこそ生かされるわけです。 구원과 교제는 달라요. 救いと交わりは違います。 목사님 저는 왜 이렇게 교회 다녀도 힘이 없고 응답이 없습니까? 牧師、私はなぜこのように教会に通っていても力がないのでしょうか。 여러분이 잘못해서 그런 게 아니에요. 皆さんが間違ったからではありません。 삶을 틀리게 살면 그런 문제가 옵니다. 暮らしの方法を間違って暮らしてしまうとそういう問題に出会います。 말씀 하나님과 교제가 안 되는 겁니다. 神との交わりがないわけです。 우리의 생명과 죽음은 하나님 손에 있는 겁니다. 私たちの命とまた死は神の手にあります。 내가 되고 안 되고가 우리가 아니고 하나님이 하시면 되는 겁니다. 私がなるなり立たないではなく神がなさえばなるわけです。 내 틀에 딱 잡혀 있으면 실패해요. なので私の枠にとらわれていてしまうと失敗します。 여러분이 IQ가 얼마죠? じゃあ皆さんの IQ はどれくらいでしょう 우리 か。 집에 뭐 누구는 뭐 127을 샀고 뭐 그런데 글쎄 모르. IQ가 얼마입니까? 誰かは100なんとかなんとか言ってますが、皆さんの IQ は何でしょうか。 하나님 IQ는 얼마입니까? 神の IQ は何でしょうか。 여러분은 이렇게 하면 제가 이렇게 하면 제 뒷모습을 볼 수가 없잖아요. 私がこのように顔を隠すと私の顔など見れません。 우리는 앞에 것만 보는 겁니다. 私たちは目の前にあるものばかりしか 교회 見れません。 왔어요. 내 틀에 잡혀 있으면 안 돼. 皆さんが教会に来て私の枠にとらわれていてはいけません。 하나님은 우리에게요. 세상을 정복 지배하고 다스려 그랬어요. 神は私たちにこの世を征服し支配しなさい、治めなさいと言われます。 말씀을 듣고 끝나는 게 아닙니다. 御言葉を聞いて終わるのではありません。 말씀을 무시하는 건 하나님 무시하는 거지요. 御言葉を無視するということは神を無視することです。 하나님 말씀이 안 되면 결국은요. 내 생각, 내 체질대로 내 뿌리대로 살다가 인생 끝나는 거예요. 神の御言葉が私に入ってこないということは私の経験や体質のまま生きていくということです。 그리스도는 내 주인입니다. キリストは私たちの主人です。 그 말씀에 순종하는 게 우리 인생의 삶이요. だとしたらその御言葉に従順するのが私たちの人生の暮らしであります。 오늘은 저 우리가 요한복음을 살펴보고 있는데 오늘은 신하의 아들이 병들었어요. 私たちはずっとヨハネによる福音書を見ていますが、今日の本文には役員の息子が病に遭いました。 여러분 잘 병든 사람 있습니까? もし皆さんの中で病をお持 오늘 ちの方がい 회복하시기 ます 바랍니다. 今日回復することを願います。 뭔가 여러분이 응답이 안 되신 분이 계십니까? 何か皆さんに答えがない方いらっしゃいま 오늘 す。 회복하시길 今日 바랍니다. 回復されることを願います。 하나님이 하시면 되는 겁니다. 神がなされば可能です。 불신앙 버리시길 바랍니다. 不信仰を捨てることを願います。 여러분의 사정 하나님이 아십니다. 皆さんの事情も神がご存知であります。 모르는 게 아닙니다.
ご存知でないか 여러분이 내 생각, 내 체질대로 살면 그게 함정에 빠지는 거예요. 皆さんの考えや皆さんの体質通りで生きていくことが皆さんが今罠に引っかかっているということです。 병든 부분 오늘 치유받으셔야 돼요. 今日皆さんの病がある部分癒されなければいけない。 병은 영적인 병도 있고 마음의 병도 있고 육신의 병도 있어요. 病には霊的病もあれば心の病や肉の病もある。 오늘 신하의 아들은요, 신하는 아들이 병들었어요. 今日役員の息子は息子に病がありました。 자, 내 문제를 언제 어떻게 해결할 수 있냐 이 말. だとしたら私の問題はいつ解決することができるでしょう 저는 か。 병을 오래 들어봤기 때문에 병자를 잘 알아요. 私も長い間病にあったのでよく知っています。 병자들의 심령이 어떤 마음인가 저는 너무나 잘 알고 있어요. 病を持っている人たちの心が心境がどういう心なのかよく知ってい 자, ます。 여러분 병을 가지고 있고 병에 고침을 받으면서도 불안하고 염려하는 사람도 있을 겁니다. 病を持っていてまた癒されたとしてもいまだに不安や思い煩いを持っている人もいる。 이 신하는 아들이 병도 거의 죽을 병 들었어요. この役員の息子も死を目の前にしてい 자, ます。 어떻게 하겠냐 이 じゃあ 말이에요. どうするべきでしょうか。 우리 인간이 私たち人間がです。 여러분 뭘 표적과 기사를 먼저 보면 안 돼요. 皆さんは何か奇跡やそういう神の能力を先に見てい 어느 きます。 천국을 보여달라? 天国を見せてく 먼저 ださい。 내 병을 고쳐달라? 先に私の病を癒 내 してくだ 문제를 さい。 먼저 응답시켜달라? 私の問題に先に答えをください。 그러면 믿겠다는 겁니다. そうすれば信じますと言いま 그건 す。 믿음이 아니에요. それは信仰ではありませ 오늘 ん。 주님께서 뭐라고 했어요? 今日主が何とおっしゃいますか。 너희들은 도저히 표적과 기사를 보지 않으면 믿지 않는구나 그렇게 말씀했어요. あなた方はこのような奇跡を見ないと信じないのかとおっしゃいます。 우리는 뭔가 주어져야 믿습니다. 私たちは何か奇跡を与えられて信じる 제가 암 걸렸습니다. 私はがん 우리 です。 가정에 이런 문제 있습니다. 私の家庭にこういう問 저는 題があり 이런 ます。 문제를 가지고 있습니다. 私にはこういう問題があります。 표적을 보여주세요. 奇跡を見せてくだ 기사를 さ 먼저 い。 보여주세요. 驚くべき何かを見せてください。 그러면 저는 믿겠습니다. そうすると私が信じますと。 다 이런 식이에요. すべてがこのような雰囲気です。 여러분 어떻습니까? 皆さんはどうでしょうか。 내 걸 고쳐주면 믿겠다는 거죠. 私を治してくれれば私は信じますと言います。 그건 불신자의 방법이죠. それは未信者の水準です。 신앙은 그게 아닙니다. 信仰とはそういうことではありません。 믿음은 바라는 것들의 실상이에요. 信仰は信じる事柄の証拠です。 믿음은 여러분이요 하나님의 약속을 믿고 바라보는 겁니다. 信仰とは神の約束を信じて皆さんがそれを見上げ 그게 ることです。 먼저요. それが先です。 보지 못하는 증거가 보이는 겁니다. 目に見えないことであっても信仰こそそれが証拠であり 교회 ます。 나오는 사람들 불신자들 어떻게 하나 먼저 보여달라는 거예요. しかし教会に通っていない未信者たちは先に私に見せてください。 나에게 이런 문제 있습니다. 私にこういう問題があり 나에게 ます。 이거 주셔야 됩니다. 私にこういうものをください。 응답하셔야 됩니다. これを答えてください。 그러면 믿는 거요. そうすると信じます。 그러면 헌금도 하고 교회 열심히 다닙니다. そうすると献金もしたり熱心に通います。 그 믿음은 틀린 믿음은 아니지만요. 잘못된 거예요. そのような信仰は間違った信仰とは言えませんが違う信仰で 여러분 す。 문제는요. 하나 끝나면 또 문제 옵니다. 수많은 문제는 계속 오게 돼 있어요. 一つの問題が終わればまた人間には問題がやってきます。 어떻게 해결할 거예요? それをどのように皆さんは解決しますか。 복음 속으로 들어가 버렸어요. 먼저. 皆さんは先に福音の中に入っていかなければいけません。 복음은 그리스도입니다. 福音とはキリストです。 그리스도는 우리의 모든 문제를 해결하셨어요. キリストは私たちのすべての問題を解決なさい 내 ました。 문제를 가지고 그 속에 들어가라 이 말이에요. なので私の問題を抱いたままその中に入って 사드락 메삭 아베노가 풀무불 속에 들어가는 겁니다. サダラクメサクアベテネゴが火の中に入っていくように 노아가 홍수를 본 적이 없지만은 홍수가 내려올 줄 믿고 방주 속으로 들어가는 겁니다. ノアは洪水を目にしたことはありませんがその約束を信じて箱舟に入ってい 여러분 く 현실 보면 안 돼요. 皆さんの現実を見てはいけません。 여러분의 사실 현실 있잖아요. 皆さんの現実や事実があると思います。 내 눈으로 내 모습을 보면 안 돼요. 私の目で私の姿を見てはいけません。 그 내 기준 내 수준이잖아요. そうなると私の基準、私の水準にしかなりません。 복음의 눈으로 보셔야 돼요. 福音の目で見なければいけません。 하나님은 어디 계십니까? 神はどこにおられますか。 내 속에 계시는입니다. 私の中におられます。 여러분 내 문제를 어떻게 해결할 겁니까? だとしたら私の問題をどのように解決しますか。 문제 해결을 우리는 할 수가 없어요. 私は問題を解決することはできません。 누가 하시는 겁니까? 誰がなさいますか。 내 아버지가 하시는 겁니다. 私の父である神がなさいます。
복음 속에 그리스도 속에 들어가세요. なのでキリストの約束の中に皆さんが入っていってください。 문제 속에 있어서 내 인생의 현주소가 어디입니까? 皆さんが問題の中にいたとしても皆さんの人生の現住所はどこですか？ 내 현주는 그리스도 안에 있는 겁니다. 私の現住所はどこにいてもキリストの中です。 복음 속으로 들어가세요. なので福音の中に入って 그리스도 속에 들어가세요. キリストの中に入って 말씀 속으로 들어가세요. 御言葉の中に入っていくということです。 그게 신앙생활입니다. それが信仰生活です。 요셉이 노예로 잡혀가도 괜찮아요. ヨセフは奴隷になっても構いません。 복음 속으로 들어갑니다. 福音の中に入っていくからです。 이스라엘 백성이 430년 동안 노예 잡혀 있습니다. イスラエルの民が430年間奴隷としていました。 해결할 수 없어요. どうしても解決すること 누가 ができません。 하십니까? しかし誰が解決するか。 유월절 피 속으로 들어가는 겁니다. 杉越の血の契約の中に入っていくわけです。 홍해 있습니다. 後悔が前に 어떻게 あります。 홍해를 우리가 해결합니까? どのようにして後悔の問題を解決できますか。 놔두세요. ほっといてください。 말씀 속으로 들어가는 겁니다. 御言葉の中に入っていくわけです。 광열길 가다가 노뱀 불려서 죽습니다. 荒野の中でも蛇に噛まれて死ぬような 어떻게 해결합니까? どのように解決しますか。 복음 속으로 들어가세요. 福音の中に入っていくわけです。 노뱀을 쳐다보면 산다 그랬어요. 聖堂の蛇を見上げれば助かると約束 그게 しました。 믿음입니다. それが信仰です。 큰 믿음 뭐 그런 필요 쳐다보면 살아요. 大きな信仰、小さい信仰関係ありません。見上げれば助かります。 이게 우리는 안 쳐다보는 거예요. しかし私たちはそれを見上げない 안 わけ 믿기 です。 때문에 信じないから。 구원은 받았는데 救いは受けてい 지식은 ても 있는데 知識はあっても 하나님은 안 믿어요. 神は信じません。 자, 이게 우리들의 문제입니다. これが今私たちの問題です。 문제를 자기가 해결하려고 그래요. 問題を自分で解決しようとします。 자기가 하나님보다 더 높아요. 自分が神よりも高い位置にいます。 여리고 성으로 돌아라 그랬잖아요. エリコ城を回りなさいとおっしゃいました。 절대 안 무너지는 성이에요. エリコ城は絶対崩れない 이건 し、 고고학 보죠. 여리고 성은 무너지는 성이 아니에요. エリコ城は科学的にも絶対崩れないように 한 번도 建てられてい 무너진 ます。 적이 없어요. 一度も崩れたことがありません。 이스라엘 백성이 못 무너뜨려요. イスラエルの民の力では崩れること 여러분의 ができま 문제를 せん。 못 무너뜨려요. 皆さんも皆さんの問題を崩すことはできません。 어디로 가야 됩니까? じゃあどこに向かうべきでしょう。 말씀 속으로 들어가야 되는 御 겁니다. 言葉の中に入っていくべきです。 7번 돌아라 그랬잖아요. 神は7回回りなさいと約束し 말도 ま 안 し 되는 소리 하지 마세요. た。話にもならないことを言わない 하나님 でください。 전쟁해야죠. 神様は戦わなければいけません。 돈다고 됩니까? 回るからといって崩 아, れません。 위에서 돌 던지고 뜨심을 부어보는 우리 돌에 맞고 대에서 죽는데 말도 안 되는 소리 하지 마세요. 回るとき上から石を投げられたりお湯をかけられたら死んでしまいます。 여러분이 생각이에요. それは人間の考えに過ぎません。 돌았어요. 彼らは回りました。 입 다물고 돌아라 이 말이에요. 口を塞いで回りなさいと言い 왜 ました。 입 열면 불신하니까. 口を開ければ不信仰だけだか 입 らです。 다물고 돌아라. 口を開けずに回りなさいとおっしゃい 7번 ます。 돌았어요. 7回回りました。 하나님이 무너뜨리는 거예요. その時神が崩しました。 그게 하나님의 계획이에요. それは神の計画です。 여러분에게 하나님이 좋은 걸 주시는 것은 하나님의 계획입니다. 神は皆さんに良いものを与えるという神の計画があります。 믿으세요. それを信じてください。 나에게 나쁜 걸 주시는 하나님이 아니라 이 神 말이에요. は私に悪いものを与える神では決してありません。 여러분에게 문이 열리는 게 하나님의 皆さんの 계획이요. 人生に門が開かれることが神の計画 그러니까 です。 왜 안 열리느냐 이 で 말이에요. はなぜ開かれないのかです。 불신앙하니까. 不信仰をするからです。 불신앙에는 하나님 역사하지를 못해요. 不信仰には神が働くことはできま 지금 せん。 자주 이야기하죠. 이스라엘 백성들의 문 앞에는 문고리가 없어요. イスラエルの国の家のドアの前にはドアノブがありません。外側には。 안에서 열어줘야 되는 겁니다. 内側から開けてあげない限り開けません。 예수님이 오셔서 아무리 두드려도 내가 열지 않으면 하나님 못 들어오신다고. だから主がおっしゃいました。いくら叩いても内側から開けないと神は入ってこれません。 문 열어야 돼요. 私が開かなければいけません。 히스기야 왕이 아수르 군대가 쳐들어왔어요. ヒゼキヤ王が王の時にアッシリアの軍隊が迫ってきます。 군대 이길 수 없습니다. 軍隊に勝つことはできません。 어떻게 했어요? どのようにしましたか。 그 편지를 가지고 아수르 군대 보낸 편지를 가지고 하나님 앞에 내놓았어요. アッシリアから来た手紙を持って神の前に持っていきました。 펴 놓았어요. その手紙を開いておきまし 하나님 た。 이런 문제 있습니다. 主よ、このような問題が私にあります。 펴 놓으세요. 皆さんもそれを開いておいてください。 왜 가지고 있어요? なぜ皆さんは問題を自分が持っているのでしょうか。 안 되고 있으면서 皆さんが成り立ってないのに、 하나님 앞에 펴 놓을 때 하나님이 18만 5천 명을 산 송장으로 없애버리는 거예요. 主の前にそれを問題を開いておくときに18万5千人を主が解決なさいました。 욥이 병들어서 나중에 어떻게 고백했죠? ヨブが病にあった後どのように告白しました。 하나님 전에는 귀로만 들었습니다. 하나님. 神様、以前は私が耳で神を聞いてい 이제는 ました。 눈으로
배움 나이. しかし今は目で神を見ますと言いました。 여러분 내 문제를 어떻게 해결합니까? 私の問題を皆さんどのように解決し 아니, ますか？ 해결받는 게 하나님의 뜻이요. 解決を受けるのが神の計画です。 사단은 해결받지 못하기를 원하는 거요. サタンは皆さんが解決できないことを願っています。 어떻게 보면 내가 사단에게 속고 있을 수 있어요. だとしたらある意味私がサタンに騙されているかもしれません。 내 생각, 私の考え、 각인된 나의 생각. 刻印されている私の考え、 교회 가도 안 돼. 教会に行ってもダメ 기도해도 だ、 안 돼. 祈ってもダメだ、 예수 적당히 믿어야지. イエスを適当に信じよう、 하나님 바라보면 안 돼. 神を見上げてもダメだ。 사단이 주는 음성입니다. サタンが与えている声であります。 어찌면 내가요 사단에 걸려서 내 문제를 사단 때문에 해결 못할 수 있어요. ある意味私の問題は今私がサタンの計略に引っかかって解決していないのかもしれませ 그 ん。 창세기 3장이잖아요. それが創世記3章です。 네가 주인이라 이 말이야. あなたが主人である。 너가 선악과 따먹으면 불수 하나님 말씀 듣지 말고 선악과 따먹어라. 그럼 너가 하나님처럼 된다. 네가 하나님처럼 된다. 그게 사단의 작전이잖아요. あなたが善と悪の木の実を取って食べるとあなたが神のようになるというのがサタンの戦略で 우리는 す。 말씀 들어야 돼요. 私たちは御言葉を聞かなければいけません。 그게 우리의 신분이에요. それが私たちの身分です。 사단은 말씀 듣지 말라는 겁니다. しかしサタンは御言葉を聞き入れるなと言い、 네 생각대로 하라는 겁니다. あなたの考え通りに行いなさい。 네 체질대로 살아라는 あな 겁니다. たの体質通りに行いなさい。 그래서 교회 나와도요 거기다가 이렇게 삽니다. だから教会に通っていてもほとんどの人がそのように暮らしていきます。 변명하면 안 돼요. 皆さん言い訳をしてはいけません。 마음은 뭐 원하는데 육신이 약하면 그건 변명이요. 心は願っていますが私の肉が弱いです。それは言い訳です。 마음이 원하면 육신 따라와야지. 心が本当に願っているんであれば肉体はついてきます。 저는요 좋아요. 교회 와서요 참 저도 열심히 다녔는데 응답이 없었어요. 私も以前は教会に熱心に通っていましたが何の答えがありません。 열심은 어느 날 한계 와요. なぜなら熱心にはある日限界が来ます。 뭘 열심히 믿습니까? 皆さんは何を熱心に信じていますか？ 하나님 우리가 열심히 믿으라는 게 없어요. 神は私たちに熱心に信じなさいと言ったことはあります。 정상적으로 믿으면 되는 ただ 겁니다. 正常的な信仰を持てばいいわけです。 뭐 열심히 우리가 뭘 기도 막 정상적으로 안 될 때는요 딴 걸 찾게 되는 何 겁니다. か熱心な祈りやそういうのは必要ありません。正常的な信仰がないから違うものに走ってしまうわけ 금식기도 です。 필요하지요. 断食の祈りも必要で 어려움이 しょう。 있을 때 苦しみがあるときに 당연히 해야 되겠죠. 当然するべきです。 날마다 금식기도 해야 되겠어요? しかし毎日断食のようなことが必要でしょうか？ 정상적으로 하면 할 필요도 없어요. ある意味正常的な祈りができる人はそれも必要ありません。 정상이 안 되니까 딴 걸 붙드는 겁니다. 正常なものがないために違うものを握ってしまうわけです。 자, 왕의 신하가 병들어서 아버지니까 어떻게 합니까? 주님을 찾아왔어요. 今日王室の役員の息子が病にあったためにその父親は主の前にやってきました。 좋은 재미있는 말이 있죠. 중선임이 길을 걷다가 얼음 위에 걷다가 얼음이 깨지니까 뭐라 그랬어? 아이고 하나님 나 좀 살려주세요 그랬다 그러잖아요. 面白話がありますが、お坊さんが凍った氷の上を歩いているとき、氷が割れて水に落ちた瞬間、神様助けてくださいと言ったそうです。 그게 진실이에요. それが真実です。 사람은 죽을 때 진실이 나타나는 거예요. 人々は死ぬときに自分の真実が現れてきます。 왕의 신하 고관입니다. 王室の役員です。 폼 잡았겠죠. ある意味自分が格好をつけていたでしょう。 권력 있고 돈 있죠. 権力もあってお金もあったはずです。 여러분 세상 걸 아무리 많이 가지고 있어도 내가 해결할 수 없는 문제 옵니다. 皆さんがいくら世のものを持っていても私が解決できない問題はやってきます。 영적인 병은 내가 치료할 수 없어요. 霊的な病は私が癒すことはできません。 마음의 병은 내가 고칠 수가 없어요. 心の病は私が癒すことができません。 육신 내가 마음대로 고칠 수 없어요. 私の肉も私の思いがまま治すことはでき 아니 ま 이 せん。 왕의 신하가 고관인데 돈 얼마나 많겠어. 오만 병원 의사 찾아가서 다 고쳐봤겠지만은 안 돼요. 王室の役員であるためにいろいろな医師に会って治そうとしてみたでしょうが、しかしダメでした。 우리가요 하나님 모를 때는요 좀 모자랄 때는요 큰 소리 칩니다. 私たちが神を知らないとき、少し信仰が足りないときは大声を叩きま 하나님 す。 말씀 믿지 마. 神の御声を信じるな。 그렇게 적당히 살아. 適当に生きても大丈 우리 夫。 하나님 모를 때는요 그렇게 이야기해요. 神を本当に知らないときはそのように言います。 저 모르면 그래 얼마든지 말할 수 있잖아요. 神を知らないからいくらでもそういう部分を言えるわけです。 그래 알면은 그런 소리 할 수가 없어요. しかし本当に神を知ってしまうとそういうような口は聞きません。 공부를 많이 할수록 부족함을 느껴요. 勉強すればするほど足りなさを感じるのが 차라리 공부를 못한 사람은 아는 게 없기 때문에 더 오히려 더 큰 소리 칠 수 있습니다. ある意味勉強が足りないものは知識がないために大声を叫ぶこともできます。 고난이 왔어요.
この人に苦しみが来ました。 저는요, 이 신하가 축복받았구나 그렇게 생각이 돼요. 私はこの役員を見ながら祝福されたものだと思いました。 고난이 나에게 주신 고난과 어려움이 하나님께로 주님께로 인도가 된다면 그 고난은 축복이에요. 私に与えられた問題や苦しみが神の前に行くことができるチャンスとなればそれは祝福です。 나의 시련이 기도할 수 있고 나의 시련이 말씀 붙들 수 있고 나의 시련이 예배에 성공할 수 있도록 하나님께서 인도하신다면 내 시련은 축복이에요. 私の試練が礼拝に祈りに主の前に私を導くのであればその試練も祝福であります。 여러분 문제 없으면 교회 안 올 사람 천지입니다. 正直皆さん問題が一つもないと教会に来ないという人はたくさんいます。 여기도 문제 없으면 예수님 안 믿을 사람 천지일 거예요. 多分この教会にも問題が一切ないとイエスを信じない人たくさんいる。 뭔가 문제가 있어야 교회 가볼까 그렇게 생각합니다. 問題があってこそ教会に行ってみようと思うはずです。 왜 그런 어려움을 그런 힘든 신앙생활을 합니까? なぜ皆さんそのような苦しい信仰生活をしますか？ 문제 보면 교회 나와요. 問題があれば教会に来ます。 옛날에 제가 일본에 초창기 왔을 때요. 그 아이가 시험 칠 때마다 교회 나오는 사람이 있었어요. 私が初期の頃この日本で学校のテストがある時にだけ教会に来る子がいました。 그러고서 안 와요. 그리고 이제 영원히 사요나라 돼버리지. 結局永遠にさよならになりましたが 고난입니다. 苦しみです。 잘 보세요. よく見てください。 나에게 어려움이 왔습니다. 私に苦しみが来ました。 정말로 시련이고 어려움이고 절망입니까? 本当にそれが試練であって苦しみであって絶望でしょうか？ 정말 실패입니까? 本当にそれが失敗でしょう 그건 か？ 내가 내 눈으로 환경을 보고 내 수준으로 보기 때문에 그런 겁니다. それは私の水準で環境を見ているからそうであります。 복음의 눈으로 보세요. 福音の目で見てください。 예수는 イエスは 좀 많이 약해졌어요. 요새 그리스도가. 少しキリストが弱まりました。 예수는 イエスは 예수와 그리스도. 예수는 그리스도. 이 신앙 고백 아니에요. これが信仰の告白です。 십자가상에서 다 끝냈자 그 말 아니에요. 十字架の上で全て完了したという意味です。 속으로 가지고 있는 신앙 되지 마세요. 그 내놓아요. 입으로 신해 뿌리세요. 口で皆さんが告白する信仰を持ってください。 마음으로 믿어. 입으로 신해서 구원받는 거 아닙니까? 心で信じて義と認められ告白して救いを得るわけです。 예수는 イエスは 그리스도. 지금 나와 今私たちと 임마누엘 나의 스베트의 몬다이와 오하리 고백이요. 告白であります。 지식이 아니에요. 知識ではありません。 예수 그리스도를 알고 믿는 건 지식이라고. イエス・キリストを知って信じるということは知識です。 지식 가지고는 살 수가 없어요. 知識では生きられません。 병들었습니까? 病を 문제 있습니까? 問題が 모자랍니까? 足りないですか？ 절대 절망이 아니에요. 絶対それは絶望ではありません。 하나님의 축복일 수 있어요. 神の祝福かもしれません。 아닙니다. 축복입니다. 祝福であります。 왜요? 하나님께 나올 수 있기 때문에. なぜなら神の前に来ることができるからです。 없고 망하고 절에 다 갖다 주고 막 다 실패해서 교회 오지 마세요. すべて滅んで、すべての財産をお寺や神社に捧げてから教会に来ないでください。 저희 집이 그랬잖아요. 私の家が家系がそうで 제가 した。 어릴 때는 부자였어요. 私が子供の時は本当にお金持ちでした。 그 부자 티가 지금까지 있잖아요. そのお金持ちだったそういう雰囲気が今にもあります。今で 돈이 もあり 너무 ます。 많아가지고 누굴 빌려주는데 우리 엄마가 누굴 빌려주는지도 모를 정도로 많았어요. お金がありすぎて誰かに貸しても誰に貸したのかも気にしないくらいありました。 그리고 우리 위에 형들이 다 좀 누리지. 나는 못 누렸어요. 私の上の、お兄ちゃんたちがそれを味わっていて私は全然そういうことは味わえませんでしたが 우상 섬기고 뭐 돈 절에 갖다 주고 잘 되는 것처럼 보여. 결국은 다 실패해요. 偶像崇拝をしてお寺に全てのお金を捧げてうまくいくように思えても結局失敗で 자, す。 여러분 보세요. 교회 와서 설교 듣지 마세요. 皆さん教会に来て説教を聞かない 자, でく 내 ださい。 문제가 있습니다. 私に問題がある。 부족함이 있습니다. 足りなさもあります。 어떻게 해결하겠냐 이 どの 말이에요. ように解決しますか？ 해결하는 게 하나님의 축복, 하나님이 그걸 오늘 원하시는 겁니다. 解決をすることを神は今日願われています。 빈 껍데기로 교회 돌아가지 마세요. 교회 와가지고 空っぽで皆さん教会を出ないでください。 가지고 가시라 이 말이에요. 何かを持って戻らなければいけません。 표적과 기사를 먼저 구하지 마세요. 奇跡を先に求めないでください。 뭘 원합니까 주님은? 主は何を求めてい 주님이 ますか？ 원하는 게 있다. 그걸 먼저 잡으시라 이 主が 말이에요. 願われていることを先に皆さんは握ってください。 이 신하가 찾아와서 참 축복이지. この役員は主の前に出てきました。祝福 그냥 です。 무응답으로 가면 얼마나 어려움이요. 무응답으로 가면 안 돼. 答えなしに帰ってはいけません。
체면 다 버리고 왔어요. この役員はすべての対面も捨ててきました。 예수님은 이단이라 그랬잖아요. イエス様は当時異端でした。 상관없어요. しかし関係があります。 여러분 예수님을 이단이라고 그래. 当時イエス様を異端と言いました。 자신의 종교 있잖아요. そして自分の宗教もあったはずです。 유대교. ユダヤ教です。 필요 없어요. しかし必要はありません。 현장 오니까 얼마나 사람들이 예수님 주위에 사람들이 많아요. 現場に出てくるので多くの人々もいるはずです。 자기가 고관인데 自分は役員です。 체면 꾸기잖아요. 対面を崩すことになるでしょう。 버리세요. しかし皆さん捨ててください。 대통령도 예배 봐야 돼요. 大統領であっても神の前で礼拝しなければいけま 내가 せん。 배운 박사도 예배 보고 하나님 만나야 돼요. 学んだ博士であっても神に出会わなければいけません。 사단은 여러분에게 장애물을 딱 줍니다. サタンは皆さんに障害物を与えます。 교회 못 가도록, 教会に行けないようにです。 응답 못 받도록 答えられないように 뭔가 하나씩 줍니다. 何か一つずつ与えています。 장애물 버리고 와야 돼요. その障害物を乗り越えて皆さんは来なければいけません。 교회 못 나오게 하는 장애물이 뭡니까? 皆さんが教会に来れなくさせる障害物は何がありますか？ 남편입니까? 旦那ですか？ 자식입니까? 子供ですか？ 일입니까? 仕事ですか？ 돈입니까? お金ですか？ 장애물 버리고 와야 돼요. 障害物を皆さん捨ててこなければいけません。 그런 모험과 그런 우리는 모험이 아니죠. 우리는 확실한 거니까 그 정도 믿음이 없으면 어떻게 축복받아요? 冒険ではないでしょう。私たちには確実な確信があるため、それくらいの信仰がないとどのように 예수 그리스도가 맞습니까? 예수가 그리스도 맞습니까? 本当にイエスがキリストでしょうか？ 그럼 올린 해버리는 거예요. だとしたらそこにオールインするわけです。 아니 진짜 맞다면 올린 해버려야 될 거 아니에요. 本当にキリストならオールインするべきでしょう 그래야 か？ 뭔가 나올 거 아닙니까? そうしてこそ何かが出てくるでしょう。 이 신하는 기회는 놓치지 않았어요. この役員は機会を逃しませんでした。 오늘 47절에 보니까 예수님은 내려오셔서 내 아들 병을 고쳐달라고 부탁했어요. 今日47節で見ると、下ってきて息子を癒してくださいと願いました。 49절에 뭐라 그럽니까? 49節には、 주여 내 아이가 죽기 전에 내려와서 고쳐달라 主よ 그랬어요. どうか私の子供が死なないうちに下ってきてください。 믿음이 있습니다. 信仰があります。 그런데 큰 믿음은 아니에요. しかし大きな信仰ではありません。 예수님이 꼭 자기가 살고 있는 가버나움입니까? 자기 살고 있는 동네 집에 가서 안수 기도해주고 예수님께서 자기 아들 옆에 곁에 서서 기도해줘야만이 낫는 줄 알아요. イエスが自分の町に来て自分の息子の前に立って祈ってこそ癒されると思っています。 여러분 그거는 적은 믿음이에요. 皆さんそれは小さな信仰 자 です。 여러분 교회 오신 거 믿음이 있기 때문에 교회에 오신 거예요. 皆さんも教会に来たのは信仰があるから来たでしょう。 큰 믿음 되시기를 し 바랍니다. かし皆さんは大きな信仰になってください。 여러분 기도를 예를 들어 가지고 어느 집사님 집에 아들이 거의 죽게 되는데 저를 청했습니다. 목사님 빨리 오셔서 기도해 주세요. 부탁을 했어요. 例えばの話ですが、ある羊の息子が病気になって私に祈りを願ったとしましょう。 그때 제가 이렇게 이야기했어요. 私がその時にこのように話したとします。 집사님 내가 교회에서 기도할 테니까 집사님이 병원에서 집사님이 기도하세요. だとしたら私は教会で祈るのであなたは病院に行って祈ってください。 그러면 여러분 어떻게 하겠어요? そうすると皆さんはどう思うでしょうか？ 백 집사 어떻게 할 거예요? ペック羊だったらどうします 사실대로 이야기해봐. 正直に言ってみてください。 삐끼지. すねるはずです。 그치? 속으로는 겉으로 안 하지만 まあ、上辺ではそうしないかも 아니 しれない。 목사님 조금 좀 기분 나쁜 그런 게 들겠지. いや病院に来てくれてもいいのになんで来てくれないのかとそういう思い 근데 が 그런 する 식이에 はずです。 우리가 私たちがそういう 어떤 사람은요 꼭 십자가 밑에서 기도해야 영빨이 오는 것 같아. ある人は必ず自分は十字架の下で祈らなければいけないという人も 아 います。 저는 왜 십자가 밑에 있어야 됩니까? なぜ十字架の下にいなければいけ 그래야 뭔가 온다는 거요. そうしてこそ何か私に降り注ぐような感じがすると言い 속으로 ました。 십자가 모자 만들고 덮을 쓰고 私は 살아야 な 돼. ので十字架の帽子をかぶっていきなさいと心で言いました。 그런 식의 사고방식 예수 믿으면 안 돼. そのような思考を持ってイエスを信じてはいけません。 예수님께서 가버나움 갈 필요가 없어요. イエス様はその町に行く必要はありません。 여러분이 믿는 하나님은 창조주 하나님입니다. 皆さんが信じる神は創造の神です。 시공을 초월하시는 하나님이에요. 時空間を乗り越える神であります。 여러분이 여기서 기도하면 여러분 미국에 있는 아들이
기도 응답 받아요. 皆さんがここで祈ったとしてもアメリカにいる息子が答えられます。 예수님이 안 가셔도 돼요. イエス様がそこに行かなくても大丈夫。 여러분이 교회입니다. 皆さんが教会です。 이거는 교회당이고 これは教会堂である。 교회 내 속에 하나님이 계신다고. 私の中に神がおられます。 너희가 하나님의 성전인 것과 하나님의 성령이 너희 속에 거하시는 줄 알지 못하느냐 그랬잖아요. あなた方が神の神殿であり、あなた方のうちに神の霊が宿られているのをわからないのか。 내가 교회요. 私が教会です。 여러분이 교회에 기도하면 하나님이 함께 하신다고요. 皆さんが教会で祈ればそこに主が共におられます。 목사님 안 가도 돼요. 牧師がいちいち一緒に 여러분이 제사장이요. 皆さんが祭司 여러분이 です。 왕이요. 皆さんが王です。 여러분이 선지자요. 皆さんが預言者です。 그렇잖아요. そうでしょう。 목사님과 안수 안 해도 여러분이 기도하면 똑같은 기도요. 牧師が暗唱しなくても皆さんが祈れば同じ祈り 이런 です。 믿음이 큰 믿음이요. そのような祈りが同じ。大 아니 きい 목사님 안 信仰 오셔도 です。 괜찮아요. いや先生来なくても大丈夫で 제가 す。 기도할게요. 私が祈りま 목사님 す。 집에서 기도해 주세요. 牧師も家で祈っていてく 바쁘신데 だ 안 さい。 오셔도 괜찮아요. 忙しいから来なくても大丈夫です。 그게 정상적인 믿음이라니까. それが正常的な信仰かもしれません。 어떤 사람은요 삐깁니다. ある人はすねます。 삐끼지 마세요. 皆さんはすねないでください。 어른 될수록 삐껴. 大人になればなるほどすねる人もいます。 서운하다는 거예요. 何か 예수님 오셔서 주님 목사님 오셔서 해주면 뭐 나을 것 같은데 그건 자기 생각이지. イエス様じゃない。牧師先生が来て祈ってくれれば治ると思うのにそうしてくれなかったということ 물론 で、 기도하면 목사님 기도하면 서로 위로가 되겠죠. もちろん牧師の祈りを通して慰めにはなるでしょう。 그 사람보다 목사 믿음이 좀 크겠지요. またその人よりも牧師の信仰が大きいでしょう。 안 가는 게 아니에요. 行かないという話ではあり 가서 ません。 기도하면 좋지요. 行って祈ればいいでしょう。 만약에 예수님께서 그렇잖아요. 내가 갈 필요 없다고 그랬잖아요. しかしもしイエス様が私は行かなくていいと言います。 큰 믿음이 있어야 돼요. なので大きい信仰がなければいけないということです。 이왕 예수 믿을 바에는 どうせイエスを信じるんであれば、 여러분 이왕 전문성 가지고 일할 바에는요 성공해야 돼요. どうせ専門性を持って働くんであれば皆さんは成功しなければいけません。 사실적인 믿음이 돼야 됩니다. 実際的な信仰を持たなければいけない。 예수 잘 믿으려고 막 이상하게 믿을 필요가 없어요. 何かイエスをよく信じるために変なことをする必要もあります。 그 사실적으로 믿으면 되는 た 겁니다. だ事実的に信じればいいわけです。 예수님께서 뭐라 그랬어요? イエス様が何とおっしゃいましたか。 가라, 내 아들이 살았다 말씀했어요. 帰っていきなさい。あなたの息子は治っていますと言いました。 예수님께서요 가라가 했어요. イエス様が帰っていきなさいと言い 내 ました。 아들은 살아났다 그랬어요. あなたの息子が治っています。 이 왕의 신하가 보세요. 믿음이 성장합니다. この役員は信仰が増してきます。 전에는요 우리 집에 오소서 この前は家に来てください。 안수기도 해주세요. 祈ってください。 집에 32km를 예수님 모시고 가려 그래. 32キロにもなるそのような道をイエス様を連れて行こう 그 とします。 뜨거운 햇빛에 その暑い太陽の下に 자기도 하루 걸려서 와놓고 自分も1日2日かけてきました。 예수님을 데려가려고 그래요. イエス様を連れて行こうとします。 여러분 예수님은 말씀으로 오신 겁니다. イエス様は御言葉で来られました。 말씀이 예수님의 말씀이요. 御言葉として来られたために御言葉はイエスの御言葉 가라 내 아들이 나았다 그랬어요. 帰っていきなさい。あなたの息子は治っています。 이 왕의 신하가요 말씀을 믿었어요. この王室の役員が御言葉を信じました。 집으로 갔습니다. そして家に戻ります。 말씀 듣지 말고 말씀 신뢰하세요. 皆さんは御言葉を聞かずに御言葉を信頼してください。 오늘 여러분과 저의 문제가 뭡니까? 今日皆さんと私の問題は何でしょうか。 말씀은요 수백 개 수천 번 들었어요. 御言葉は数千回聞いています。 말씀 믿으세요. 御言葉を信じてください。 말씀을 신뢰하세요. 御言葉を信頼してください。 여러분이 말씀을 믿고 신뢰할 때 이 말씀은 일을 하기 시작하는 거예요. 御言葉、皆さんが御言葉を信じて信頼するときにその御言葉が働き始まります。 일을 행하시는 여호와, ことをなさる神、 그걸 지어 성취하시는 そ 여호와. れを成就される神です。 하나님은 말씀으로 오셨잖아요. 神は御言葉で来られました。 말씀이 내 속에 있습니다. 御言葉が私の中にあります。 하나님께서 오늘도 우리에게 말씀을 주십니다. 今日も神が私たちに御言葉を与えられます。 이 말씀을 일하게 만드시라 이 말이에요. 御言葉が働くようにさせてください。 말씀을 파묻어 두지 말고 御言葉を皆さんどっかに放置 말씀을 죽이지 말고 御言葉を殺さないで。 말씀을 모여화시키지 말고 御言葉を無効化させないで。 말씀을 일하게 하라는 이 말이에요. 御言葉が働くようにさせてください。 어떻게 일합니까? どのようにそのように働きます。 믿을 때 信じるときです。 말씀을 믿습니다.
御言葉を信じます。 이 말씀이 성취될 줄 믿습니다. その御言葉が成就されることを信じます。 말씀을 일하게 만들어야 될 거 아니에요. 御言葉が働くようにさせなければいけません。 병들었어요? 病ですか？ 성령이 일하도록 만드세요. 聖霊が働くようにさせてください。 여러분 어려움이 있습니까? 皆さんに苦しみがあります。 해결할 문제가 있습니까? 解決しなければいけない問題があり 하나님이 ます。 아십니다. 神はご存知です。 아니면 하나님이 아시면 되지 알아서 해주면 되지 왜 하나님은 절대로 알아서 해주시는 분이 아니에요. 神が知ってるなら神が勝手にしてください。そういう方ではありません。 네 믿음대로 될지라 그런 あ 겁니다. なたの信仰通りになると言いました。 주일날 말씀 듣고 잊어먹지 말고 말씀을 가지고 가서 현장에서 믿으세요. 主日の御言葉を忘れずに皆さんの現場で信じてください。 가다가 신하가 종을 만났습니다. 行く中、家に戻っていく中でしもべに会いました。 주인이여 아들이 나왔습니다. 息子が治されましたという 언제 話を聞きま 나느냐 す。 시간을 물어봤어요. いつ治ったのか時間を聞きました。 제7시에 나왔습니다. 7時に治りました。 그때가 예수님께서 신하 보고 가라 네 아들이 나왔다 그 시간이에요. その時間がイエスが帰っていきなさいと言ったその時間でした。 오늘 여러분 믿으시길 바랍니다. 今日皆さんが信じてください。 하나님을 믿으세요 그냥. 神を信じてください。 복잡하게 단순하게 말씀 믿으세요. 複雑にならないで単純に御言葉を信じて 그게 시작입니다. それが始まりです。 말씀이 일을 하는 겁니다. 御言葉が働く。 말씀이 일을 해야 성취될 거 아니에요. 御言葉が働いてこそ成就が。 말씀도 하루길을 가는 겁니다. 御言葉を持って一日 가다가 응답 받는 겁니다. 歩む中で答えられるわけです。 고린도서 5장 7절 우리가 믿음으로 행하고 보는 것으로 하지 않는다 그랬어요. 第2コリント5章7節に私たちは見るところによってではなく信仰によって歩むと書いてあ 먼저 ります。 믿으세요. 先に信じてください。 먼저 주시고 응답 주시고 증거 주시고 표적 주세요. 하지 말고 믿으세요. 先に答えや奇跡をくださいではなく信じてください。 병든 사람은요. 큰 병이 있는 사람은요. 또 수술한 사람들은요. 내가 병들었나? 잊어먹는 게 정상이에요. 大きな病がある人は私に病があったのかというふうに忘れるくらいになるのが正常で 이 す。 똥파리 한 마리가 지금 여기 강대상에 꽃에 날라왔는데 例えば今ハエが一匹この花の中に入っていきました。 향이 없으면 꽃이 향이 있으니까 날라온 거예요. 匂いがしたからここまで飛んできたでしょう。 이거 가지도 않고 그냥 겁도 안 내고 있어 지금. 今恐れもなくここに止まっています。 향이 있으니까. 香りがあるからでしょう。 여러분요 그리스도 향을 내세요. 皆さんもキリストの香りを放ってください。 말씀의 향기를 내세요. 御言葉の香りを放って 죽은 신자 되지 말고 死んだ死体の 살아있는 信徒 신자 にならず 되세요. 生きた信徒になってください。 그리스도의 향기를 내뿜으세요. キリストの香りを放ってください。 말씀의 향을 가지고 계세요. 御言葉の香りを持っていてください。 하나님 역사하십니다. 神はそこに働かれます。 뭘 받고 하려고 하지 마세요. 何かを神から受け取ってからするよう 먼저 になり 믿고 하세요. まず先に信じて行ってください。 목사님, 제가 돈 벌면 목사님 돕겠습니다. 그렇게 나중에 돈 는 사람 못 봤어요. 私がお金を稼いだら後で牧師を助けます。そういう人を見たことあります。 목사님 교회 돕겠습니다. 私は教会を助けます。 돈 벌어서 돈 못 벌어요. お金を稼いで助けます。しかし稼ぐことできません。 적든 있든 지금 하세요. なくてもあっても今できることをしてください。 여러분 믿음 지금 표하세요. 皆さんの信仰を今表してください。 주여 믿습니다. 主を信じますと。 나는 연약하지만은 私は弱いです。 주님의 능력을 믿습니다. 神の力を信じます。 가다가 응답 오는 거예요. 降りていく途中答えは来ました。 그래서 믿음에는 work, 믿음의 역사는 히스토리가 아니요 work, 일이 있어야 되는 거예요. なので信仰には働きがあるわけです。 오직 그리스도 바라보세요. ただキリストを見上げてください。 그 말씀을 붙들고 유일성의 응답을 받으세요. その御言葉を握って唯一性の答えを得てくだ 저 さい。 사람은 안 되는데 あの人はダメです。 나는 돼야 돼요. 私は成り立たなけれ 저 ば。 여자는 안 되는데 あの女性 저 にはダメ 남자는 안 되는데 あの男性にはダメ 나는 되는 겁니다. 私には 저 교회는 안 되는데 あの教会は 이 ダメ 교회는 です。 되는 겁니다. しかし私と教会は可能です。 유일성이에요. それが唯一性です。 그렇죠? 노인은 다 죽어요. 奴隷はみんな死ぬ。 요셉은 삽니다. しかしヨセフは生かされます。 유일성이에요. 唯一性です。 그래야 재창조되는 겁니다. そうしてこそ再創造されます。 나를 바꾸는 겁니다. 私を変えるわけです。 재창조돼야 될 거 아닙니까? 再創造されなければいけません。 말씀의 결론을 맺겠어요. 言葉を閉じます。 교회 오셨습니다. 皆さんは教会に来られました。 습관적으로 오는 거
좋은 거 아닙니다. 習慣的に来るのはいいことではあります。 오늘도 하나님께서 나에게 무슨 말씀을 주시는가? 今日も神が私にどのようなことを与えられる 오늘 내 문제 하나님께서 어떤 해답을 주시는가? 私の問題に対して神はどのような解決を与 한 えられる 주간 동안 내가 붙들어야 할 하나님의 언약의 말씀이 뭐고 기도의 제목이 뭐냐? 1週間私が握って生きていかなければいけない祈りの題目は何なのか 그걸 잡으셔야 돼요. それを握らなければいけません 그걸 한 주간 생각하는 거고 기도하는 거예요. それを1週間考えて祈るわけです 문제 해결이 문제가 아닙니다. 問題の解決が先ではありません 예수의 말씀을 믿는 삶이 시작이 먼저입니다. イエスの御言葉を信じる暮らしが先です 도마 보고 뭐라 그랬어요? 네가 날 본고로 믿느냐? トマスに言いましたあなたが私を触れたから信じるのか 보지 않고 믿는 믿음이 좋은 믿음이야. しかし触れずに信じる信仰の方が良い信仰であると 종교인 되지 마세요. 皆さんは宗教人にならないでください 복음인 되어야 됩니다. 福音の人になってくだ 옆 さい 사람 인사하세요. 隣の人と挨拶しましょう 예수 그리스도 믿읍시다. イエス・キリストを信じましょ 한 번 더 말하세요. うもう一度言ってください 나를 믿지 맙시다. 私は信じないでください私を 얼굴 信じない 쳐다보야 나를 믿지 맙시다. 私を信じないでくださいと顔を見つめながら言ってください 말씀 믿으세요. 御言葉を信じてください 기도하겠습니다. お祈りしましょう 하나님 감사합니다. 神様感謝します 신하의 아들을 고치신 하나님께서 오늘도 우리의 모든 문제를 해결하십니다. 役員の息子を治された主が今日私たちの問題を解決なさい 자기 생각, 자기 뿌리, 자기 체질에 속지 않게 하소서. 自分の考え自分の根自分の体質に騙されないようにします 오늘 자기에게 얼매인 거 완전히 해방받는 시간 되게 하옵소서. 囚われているすべてから解放される時間となります 하나님이 하시면 됩니다. 神がなさればできます 응답이 시작되는 시간 되게 하옵소서. 答えが始まる時間となりますように 예수님 이름으로 기도하옵나이다. イエスの皆でお祈りいたします 아멘.